హలో ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్. నా పేరు శ్రీదేవి. ఇప్పుడు కరోనా టైంలో కాఫ్ కోల్డ్ వచ్చిందంటే చాలా మంది భయపడతా ఉంటారు. అది వచ్చి వర్షాలు స్టార్ట్ అయ్యాయి. దానికోసం నేను ఇప్పుడు మంచి కషాయాన్ని చూపిస్తాను. దానికి కావాల్సిన వస్తువులు వచ్చేసి తమలపాకులు ఇలా కట్ చేసి పెట్టుకోవాలి. ఇక్కడ ముందు ఇక్కడ వెనకాల తొడిమి తీసి పెట్టుకోవాలి. ఫ్రెండ్స్, నాకు వచ్చేసి తమిళ ఫ్రెండ్స్ కూడా ఉన్నారు. వాళ్ళ కోసం నేను వీటిని తమిళ్లో కూడా చెప్తాను. నేను తమలపాకులు అంటే వెత్తలు, ఇది వచ్చేసి జీలకర్రని తమిళ్లో జీరగం అంటారు. ఇది సొంటి, దీని తమిళ్లో సుక్కు అంటారు. ఇది వచ్చేసి మిరియాలు, దీన్ని మెలగ్గు అంటారు. ఇది లవంగాలు, దీన్ని క్రాంబు అంటారు. ఇది వచ్చేసి చెక్క, మసాలా దాల్చిన చెక్క, దీన్ని పట్టా అంటారు. ఇది వచ్చేసి రాళ్ల ఉప్పు, దీన్ని తమిళ్లో కళ్ళు ఉప్పు అంటారు. ఇది వచ్చేసి పసుపు, మంజల్ తూళ్ళు. ఇది వచ్చేసి కరక్కాయ పొడి అంటే కడక్కాయ పొడి. ఇది ఇంగువ అంటే పెరింగాయం అంటారు దీన్ని. ఇదన్నీ యూజ్ చేసి మీకు మంచి కషాయాన్ని నేను తయారు చేసే విధానం చూపిస్తాను. ఫ్రెండ్స్, జీలకర్ర వచ్చేసి అలాగే వేసుకోవాలి. జీరగం ఉంది అప్పుడే పున్ను. ఈ సొంటి వచ్చేసి ఇలా కచ్చా పచ్చగా చేసుకోవాలి. సొంటి లేదంటే అల్లంతో చేసుకుంటే చాలా బాగుంటుంది కషాయము. అల్లం అంటే ఇంజి యూస్ చేసుకోవాలి. పెప్పర్ని ఇలా క్రష్ చేసుకోవాలి. క్రష్ చేసి పెప్పరు, కొంచెం లవంగం కూడా జస్ట్ అట్లా వేసేసుకోవాలి. చెక్కను కూడా ఇట్లా చిన్న చిన్న పీస్ చేసుకోవాలి. వెత్తలు వచ్చేసి ఇలా కట్ చేసుకోవాలి. తమలపాకులు ఇలా కట్ చేసి పెట్టుకొని ఇలా చిన్న చిన్న పీస్ కట్ చేస్తే బాగుంటుంది కషాయంలో వేయడానికి. ఇలా పెట్టుకోవాలి. ఇంగువ జస్ట్ 1 పించి. మీకు ఇప్పుడు ఎలా చేయాలో చూపిస్తాను. ఫ్రెండ్స్, గ్లాస్ చూపించు. ఈ సైజు గ్లాసు 2 గ్లాసులు వాటర్ పోయాలి. దీంట్లో కొంచెం వాటర్ వేడైపోయిన తర్వాత ఇండియన్ సెన్స్ వేయాలి. ఫ్రెండ్స్, ఇది వచ్చేసి అన్ని ఏజ్ల వాళ్ళు తాగొచ్చు. చిన్నపిల్లల దగ్గర నుంచి పుట్టిన పిల్లల దగ్గర నుంచి అందరూ తాగొచ్చు. ఇది చాలా బాగుంటుంది. 6 months నుంచి 75-80 years కూడా తాగొచ్చు. ఇది కాఫ్ కోల్డ్ వచ్చేస్తుంది. లంగ్స్ లో ఉండే కఫాన్ని కూడా బయటికి తీస్తుంది కషాయము. దీన్ని చిన్నపిల్లలు అయితే జస్ట్ 5 ml నుంచి 10 ml వరకు తాగాలి డైలీ. పెద్దవాళ్ళు అయితే 20 to 40 ml తాగాలి. కాఫ్ ఎక్కువగా ఉందంటే 3 times తాగాలి. అది మీకు చూపిస్తాను తర్వాత ఎలా తాగాలనేది. ఇది వచ్చేసి చాలా హెల్తీ డ్రింక్ అండి. మా పిల్లలకి చిన్నప్పటి నుంచి ఈ కషాయం తాపిస్తా ఉన్నాను. మెడిసిన్స్ యూజ్ చేయలేదు నేను. చూడండి, ఒక్కొక్కటి అన్ని వేసేయాలి. ఇలా అన్ని వేసేసి సొంటి పొడి లేదంటే అల్లం వేసుకున్నారంటే చాలా బాగుంటుంది క్లైమేట్ తగ్గట్టు. తర్వాత ఇది వేసేసాను. ఇది వచ్చేసి కరక్కాయ పొడి, పసుపు, రాళ్ళ ఉప్పు అన్నీ వేసేసి బాగా బాయిల్ చేయాలి. నేను తమిళ వ్యూవర్స్ కోసం చెప్తా ఉన్నాను. తన్ని నల్లా కుదికి వెచ్చి எல்லா பொருட்களும் அதுல போட்டு நல்லா பாயில் பண்ணணும். இது நம்ம 2 கிளாஸ் தண்ணி ஊத்தாச்சு. அது 1 கிளாస్ தண்ணி ఆయ వరకు కుదికి வைக்கணும். ఇది 2 గ్లాస్ వాటర్ పోసాం కదండి. దాన్ని వచ్చేసి మనము 1 గ్లాస్ వాటర్ అయ్యేంత వరకు బాగా బాయిల్ చేసేసేయాలి. ఇది బాయిల్ బాగా అయింది. బాగా రావాలి. బబుల్స్ అంతా వచ్చేసి మంచి కలర్ కూడా చేంజ్ అయిపోయి బాగా బ్రౌనిష్ కలర్ లో వస్తుంది కషాయము. ఫ్రెండ్స్, బాగా అవుతున్న టైంలో ఒక 1 పించి ఇంగువ వచ్చేసి 1 పించి వేయాలి. ఎక్కువ వేస్తామంటే బాడీ వేడి పెరిగిపోతుంది. ఈ ఇంగువ కూడా వచ్చేసి కఫాన్ని తగ్గిస్తుంది. ఈ తమలపాకులు లంగ్స్ లో ఉండే కఫాన్ని బయటికి తీస్తుంది. జీలకర్ర జీర్ణశక్తి పెంచుతూ ఉంటుంది. ఇమ్యూనిటీ పవర్ కూడా బాగా డెవలప్ అవుతుంది. పసుపు అన్ని వేస్తున్నాం కాబట్టి. లవంగాలు వచ్చేసి కాఫ్ను బాగా తగ్గిస్తుంది. చెక్క వచ్చేసి
ఒంట్లో ఏమన్నా చెడు వాటర్ ఉందనుకోండి, మన కొంతమందికి ఇక్కడ జర్నీ చేస్తామంటే బాగా కాళ్ళంతా వాచిపోయి వాటర్ వస్తూ ఉంటుంది కదా, అది కూడా పోగొడుతుంది. ఇవన్నీ కలిపి మంచి కషాయం తయారవుతా ఉంది ఫ్రెండ్స్. నా వీడియో నచ్చిందంటే మీరు లైక్ చేయండి, సబ్స్క్రైబ్ చేయండి, కామెంట్స్ చేయండి. ఇంకా ఏమన్నా కావాలంటే నాకు కామెంట్ బాక్స్ లో మెన్షన్ చేయండి, వీడియోస్ చేయడానికి ట్రై చేస్తాను నేను. మాది వచ్చేసి బేసికల్ గా ఆయుర్వేదిక్ ఫ్యామిలీ, అందుకని ఈ కషాయాన్ని నేను చూపిస్తా ఉన్నాను. నేను చిన్నప్పటి నుంచి ఇదే యూజ్ చేశాను, మా పిల్లలకు కూడా ఇదే యూజ్ చేస్తున్నాను. కాఫ్ కోల్డ్ నుంచి మంచి రిలాక్స్ వస్తుంది. చూడండి పొగ వస్తా ఉంది కదా, అది పీలుస్తా ఉంటే కూడా మనకి మంచి రిలాక్స్ వస్తా ఉంది. ఒకలాగా వేపర్ వచ్చేసి అది మనం స్మెల్ చేస్తామంటే బాగా నోస్ అంతా ఓపెన్ అయిపోయి చాలా బాగుంటుంది. ஹலோ ஃப்ரெண்ட்ஸ், இப்போ நான் தமிழில் சொல்கிறேங்க. இது வந்து எல்லாம் போட்டாச்சு பாருங்க. இப்போ நல்லா புகை வருது, நல்லா ஸ்மெல் வருது. இது வந்து எல்லாம் இப்படியே ஸ்மெல் பண்ணினா நமக்கு எல்லாம் நோஸ் எல்லாம் ஓப்பன் ஆகி நல்லா கோல்டு ரிலாக்ஸ் ஆகும். இந்த மாதிரி ஸ்மெல் பண்ணாலும் போதும். சின்ன குழந்தை இருக்குல்ல, மாசம் குழந்தை இருக்குல்ல, அவர் வந்து இந்த வேப்பர் வந்து ஸ்மெல் பண்ணினா அப்படியே இப்படி வச்சு இப்படி முக்கு கீழே வச்சுன்னா நல்லா ஸ்மெல் வரும், அதுக்கே நல்லா ரிலாக்ஸ் வரும். பாருங்க ஃப்ரெண்ட்ஸ், இது ஆஃப் ஆகணும். நல்லா குதிச்சுட்டே இருக்கு. ஒரு 5 மினிட்ஸ்க்கு உள்ள அது கஷாயம் நமக்கு రెడీ ஆகும். ఫ్రెండ్స్ చూడండి, ఇది మనం 2 గ్లాస్ వాటర్ పోసాం కదా, ఇక్కడ ఉండే తమలపాకులు అంతా కలర్ చేంజ్ అయిపోయింది. గ్రీన్ కలర్ పోయేసి కలర్ చేంజ్ అయిపోయింది, ఆఫ్ అయింది వాటర్. ఇప్పుడు మనం దీన్ని స్టవ్ ఆపేయాలి. ఇప్పుడు నేను తమిళ్లో చెప్తాను. பாருங்க, நம்ம 2 கிளாஸ் தண்ணி ஊத்தாச்சு, அது 1 கிளாஸ் தண்ணி மாதிரி ஆயிடுச்சு. வெத்தல கலர் சேஞ்ச் ஆயிடுச்சு. இந்த மாதிரி இருக்கும்போது நம்ம வந்து ஸ்டவ் ஆஃப் பண்ணணும். ఇలా ఫిల్టర్ చేసుకోవాలి మనము. ఫ్రెండ్స్, ఎంత కలరిష్గా ఉందో చూడండి. కలర్ చూడండి ఎంత బాగుందో. ఇది వచ్చేసి పెద్దవాళ్ళు ఈ సైజులో తాగాలి. దీనికి కొంచెం వాటర్ మిక్స్ చేసుకోవాలి. ఇది వచ్చేసి 20 ml ఉంటుంది. దీనికి పెద్దవాళ్ళు తాగేటప్పుడు అంత వాటర్ మిక్స్ చేసుకొని కొంచెం వేడిగా తాగాలి. ఓకే, తమిళ్లో చెప్తాను నేను ఇప్పుడు. ఇది వచ్చేసి 20 கிராம் கஷாயம் 20 கிராம் கஷாயம் எடுக்கணும். அதுல வந்து நம்ம ஒரு 40 ml தண்ணி ஊற்றணும். தண்ணி ஊற்றி அப்படியே குடிக்கணும். குழந்தைக்கு வந்து 6 months குழந்தைலேருந்து எல்லாரும் சாப்பிடலாம். 6 months குழந்தைக்கு வந்து ஜஸ்ட் நம்ம டீஸ்பூன் அளவுக்கு கொஞ்சமா தண்ணி மிக்ஸ் பண்ணி கொடுக்கணும். பெரியவர் வந்து 5 yearsல இருந்து డైలీ 5 ml 10 ml கொடுக்கலாம். చిన్న పిల్లలకు వచ్చేసి 6 months నుంచి ఇవ్వచ్చండి. 6 months పిల్లలకు వచ్చేసి 1 స్పూను కషాయానికి 2 స్పూన్ల వాటర్ మిక్స్ చేసుకొని ఒక 3-4 టైమ్స్ ని దాన్ని ఇవ్వాలి. పెద్దవాళ్ళు అయితే 10 ml నుంచి 20 ml వరకు తాగొచ్చు. ఎక్కువ కఫం ఉండి బాగా దగ్గు వస్తుంది, తట్టుకోలేము అనుకున్నారనుకోండి, ఒక 30 ml మార్నింగ్, ఆఫ్టర్నూన్ 30 ml, ఈవినింగ్ 30 ml కూడా తాగొచ్చు. ఏమి కాదండి, దీంట్లో అన్ని మనం తినే ఫుడ్ ఐటమ్సే వేసాము. చేసి చూడండి ఒకసారి, చాలా బాగుంటుంది. మా పిల్లలకి నేను ఇదే యూజ్ చేస్తాను. ఇది వచ్చేసి చాలా హెల్త్ కూడా వస్తుంది, ఇమ్యూనిటీ పవర్ డెవలప్ అవుతుంది. దీంట్లో అన్ని రకాల ఇమ్యూనిటీ పవర్ డెవలప్ చేసే పదార్థాలే మనం వేసాం కాబట్టి హ్యాపీగా దీన్ని తాగేసేయచ్చు. చాలా హెల్త్ కూడా వస్తుంది. ఓకే ఫ్రెండ్స్, ఈ కషాయాన్ని మీరు చూసారు కదా, ఇది ఒకసారి మీరు ట్రై చేయండి, చాలా రిజల్ట్ వస్తుంది. మీకు ఇది నచ్చింది అనుకోండి, లైక్ చేయండి, నా ఛానల్ సబ్స్క్రైబ్ చేయండి, అలాగే కామెంట్స్ చేయండి. నేను వచ్చేసి మీకు ఏమేమి కావాలంటే దాన్ని చేసి చూపిస్తాను మీకు. ఓకే ఫ్రెండ్స్, నేను ఇది వచ్చేసి కొత్తగా ఛానల్ ఓపెన్ చేశాను ఫ్రెండ్స్. మీరు ఇది లైక్ చేసి మీ ఫ్రెండ్స్ కూడా షేర్ చేయండి, వాళ్ళని సబ్స్క్రైబ్ చేయమని చెప్పండి. మీకు నచ్చిందంటే కామెంట్ బాక్స్ లో ఎలా వచ్చింది, కషాయం ఎలా వచ్చింది, మీకు రిలాక్స్ అయిందా లేదా కామెంట్ చేయండి ఫ్రెండ్స్. థ్యాంక్ యూ సో మచ్ ఫ్రెండ్స్. బాయ్ ఫ్రెండ్స్.